있던 그 몸보신 약을 먹고 있는 사람이 그 하트레이트가 무림무리에 갑자기 뛸 때에 그때 이 사람이 평소에 기침도 하고 콩팥도 나쁜 사람이며 고혈압이 있어가지고 혈압약을 먹는 사람이라고 하면은 맥박이 120배 이상 뛴다고 할 때 처음으로 줄 만한 약은 결론적으로는 클래스 1이나 3 혹은 센트럴 칼슘 채널 블로커가 되는 것이다. 우선 혈압약 중에서 하트레이트와 관련되는 것을 볼 수가 있는데 어, 그 혈압약의 A형이라고 하는 것이 그 세 가지 특징이 있는데 첫 번째로 이제 안정을 한다는 것이 결국 하트레이트를 떨어뜨린다는 것을 볼 수가 있는 것이고 두 번째로 그 이뇨를 한다는 것은 그 프리로드를 줄이는 것이고 그다음에 말초 혈관을 이렇게 확장한다고 하는 것은 결국 그 포스트로드를 줄여가지고 혈압을 떨어뜨리는 것인데 음, 이 약들은 그룹 A들은 코로니 아트리만 줄이는 것이 아니라 트로키아도 줄여가지고 기침을 일으키는 그 엔지오텐신 컨버팅 엔자임 이니비터보다는 알스테린 리셉터 브로커가 훨씬 더 좋다. 그러나 이 둘 다 그 레널 아터리도 줄여가지고 CRF 환자한테는 쓸 수가 없기 때문에 그룹 B로 추천해 주는 것이 좋겠다. 그룹 B 중에서 특히 이제 인대르라고 해가지고 프로파놀 계통약을 갖다가 하트레이트를 많이 뛰게 하는 사람한테 추천해 주는데 그 인도렐이라고 하는 것은 프로파놀 계통으로 해가지고 그 아테놀 계통보다도 더 그 트리글라이세리드 많게 해가지고 당뇨를 일으키게 하는 경향이 있다. 그래서 이제 아테놀 계통, 비소포롤 해수물을 권하게 되는데 이 아테놀 계통은 이제 트리글라이세리드 많게 해서 당뇨를 일으키는 것은 적지만 이 둘 다 트로키아도 수축한다. 그래가지고 COPD 환자에게는 콘트라인디케이션인 것을 기억해야 되고 그 베타 브로커라는 것이 결국 그 SA 노드하고 AV 노드를 다 억제해가지고 하트레이트를 떨어뜨리는 아주 좋은 것이지만 지금과 같은 부작용이 있고 SA 노드는 심퍼세틱 노브가 항지시키는 것이고 파라시mpathetic 같은 경우는 AV 노드가 항지시킨다는 것도 기억을 해둬야 되겠다. 그래서 이제 결국 그 C그룹, 그 칼슘 채널 브로커로 넘어가게 되는데 그 센트럴은 하트레이트를 그 줄여주는 역할을 한다. 베라파밀테티즘. 그러나 페리페럴은 노마프로 같은 약들은 그 하트레이트를 이렇게 줄여주는 것보다는 그 말초혈관을 늘려주는 역할이 많았기 때문에 결국 센트럴 칼슘 채널 브로커 베라파밀테티아즘을 권하게 되는데 이 말초약이 AV 프로그에 쓸 수 없는 것처럼 센트럴 칼슘 브로커도 역시 스테미로 인한 하트 페일리어 등에는 너무 이제 근 이완으로다가 카디악 아웃풋을 떨어뜨려 가지고 저혈압이 위험이 있을 때는 또 다른 혈압약인 그 ABC, D나 아베를 고려해 볼 수가 있다. D는 이제 다이어리틱스니까 하트레이트와 관계없고 아베에서 엔티아드레너직 드럭은 이제 좀 고려해 볼 수가 있고 베슬 딜레이터 이렇게 보다면 이제는 이제 전형적으로 그 하트레이트를 줄일 수 있는 엔티 아리스테미아 약인 클래스 1이나 클래스 3가 좋다고 할 수 있겠다. 클래스 1하고 클래스 3는 서로 반대되는 것으로서 1은 소듐이 들어가는 걸 막는다. 디폴라이제이션을 막고 클래스 3는 이제 그 디폴라이제이션을 막아가지고 하트레이트를 줄이는데 클래스 1은 A, B, C로 나눠지고 A는 킴피가 되는데 이 중에서 이들은 전부 다 거의 다 바이패스를 갖다 이렇게 통제를 잘한다. 그래서 클래스 1 킴피디 같은 약이 추천되고 그 클래스 1B 같은 건 리도케인 같은 것은 이제 좋지만은 그 무의식일 때 아이브로다가 그 벤트리컬 바이브레이션 플러터일 때 쓰는 것이고 음, 1C도 역시 그 바이패스에 쓸 수 있지만은 이것이 알라피닌의 놈이 프로파노로 한다 뭐 이런 약들도 뭐 고려해 볼 수가 있지만은 그래서 1 그 A 그래서 1보다는 1C
그러니까 그래서 3, 아미오다론, 소타리온, 이부틸라이드 이런 것이 더 그 하트레이트를 줄이는데 효과적이라고 할 수 있겠다. 그럼 여기서 크레스2를 왜 고려하지 않냐면 크레스2는 이미 그 베타 브로커로서 하이퍼텐션 약에서 논했고 크레스4는 칼슘 채널 브로커로다가 역시 하이퍼텐션에 논했던 것이다. 다른 그 엔티어리세미약으로 하트레이트를 줄 수 있는 것이 뭐 아데노신이라든가 디지탈리스 그러니까 1, 2, 3, 4 아데를 쓸 수가 있는데 특히 아데노신 같은 경우는 AV 노드를 억제해가지고 코로나 아트를 축소해가지고 파라심퍼스틱 효과를 일으켜가지고 페렉시멀 슈퍼르벤트리컬 타키카디아 등에 이용할 수가 있고 AV 노드도 억제하는 그 디지탈리스는 칼슘 채널 아고니스트다 이것은. 그래서 칼슘을 세포 내에 많게 하는 효과를 봐가지고 강한 시스톨릭과 느린 하트레이트가 요구되는 아티리얼 파이브레이션이나 크로닉 하트 페일러처럼 BP가 뚝 떨어지고 하트레이트가 많을 때에 강심제로다가 쓸만한 약이 될 수 있겠다. 폴릭 애시드 얘기했었는데 폴릭 애시드는 이제 폴레이트라고도 하고 엽산이라는데 이것이 태하의 기형 예방하고 콜레스테롤을 떨어뜨리는 좋은 그 비타민 12의 복합제로 볼 수 있는데 이것의 부작용이 그 걸러주는 그러니까 그 GB 스톤을 만든다든가 혹은 또 리버라든가 그 레널의 페일류가 있는 사람한테는 해로운 약이라는 것도 염두에 둬야 된다. 근데 이 환자가 고혈압으로다가 이뇨제를 써가지고 뭐 포타슘 2.7, 5.3보다 떨어진다든가 혹은 또 당뇨 일형 당뇨로다가 이제 그 주사제를 이렇게 썼을 때에 BST가 60 이하로 뚝 떨어지고 포타슘이 떨어진 경우가 있는다면 즉각적으로 조절할 것이 우선 그 글리코겐을 갖다가 50% DW 100cc에다가 그리고 이제 포타슘을 떨어뜨린 것을 올리기 위해서 노말셀라인 1리터에다가 KCA2 앰플 60mg 정도를 10가트 정도를 이렇게 해주는 게 좋겠다. 근데 50% DW를 넣기 때문에 20분만 지나도 이것이 500이나 300 정도 이렇게 또 상당히 하이퍼글라이세미아가 되는 경우가 되는데 이 글루코스가 많다는 것은 다시 말해가지고 애시도시 상태가 된 것이다. 그러니까 이제 뭐 케톤 냄새가 난다 이렇게 해가지고 당뇨 환자한테 많은 것인데 이것은 애시도시스라는 것은 다시 말해서 포타슘이 과잉 상태가 된 것과 똑같은 것이다. 이런 때는 이제 노멀셀라인 500 중에 300cc를 갖다가 풀 드롭 해가지고 일단 혈압을 잡아주면서 또 그러면 또 다시 즉각적으로 혈압 잡히지만은 BST가 또 뚝 떨어지게 될 수 있다. 300에서 70이 떨어지게 되면 다시 그 글루코스를 많게 해주는 5% DW를 속도 조절해가지고 블러드 서플라이를 해줘가지고 그러니까 이제 그 글루코스 서플라이를 해줘야 되는 것이다. 그래서